إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا صلى الله عليه وسلم وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، أما بعد. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އިންސާނުން އުފެއްދުމުގެ ކުރިން ސުވަރުގެޔާ ނަރަކަ ތައްޔާރު ކުރައްވާފަ. ހަމަ އެހެންމެ މި ސުވަރުގެޔާ ނަރަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައްޔާރު ކުރައްވާފައިވާ ބޭނުމަކީ، އަޅުގަނޑުމެން އިންސާނުން، އެ އިންސާނުންގެ ޢަމަލުތަކާ އެއްގޮތަށް އެމީހުންނަށް ޢަދުލުވެރިކަން ޤާއިމު ކުރުމުގެ ބޭނުމުގަ. އެހެންވެ، މާތް ﷲ ރުއްސުންލެއްވި ޢަބްދުﷲ ބިން މަސްޢޫދުގެ އަރިހުން ރިވާވެގެން އަންނަ ޙަދީޘްފުޅެއްގަ ވަނީ، الجنة أقرب إلى أحدكم من شراك نعله والنار مثل ذلك. ސުވަރުގެ ތިބާގެ ފައިވާނުގެ ވަދާ ގާތްވާ މިންވަރަށް ތިބާޔަށް ސުވަރުގެ ގާތްވެގެންވޭ. ހަމަ އެހެންމެ ނަރަކަވެސްމެ. އެބަހީ ސުވަރުގެ ތިބާޔާ ގާތްވެގެންވެޔޭ. ވަރަށް ކާރިން ތިބާޔަށް ސުވަރުގެޔަށް ވަދެވޭނެ މިންވަރަށް. ވިސްނާލަބާ، މި ޙަދީޘްގަ މިސާލު މި ޖައްސަވަނީ، ތިބާގެ ފައިވާނުގެ ވަދުހާ ގާތްވެގެންވެޔޭ ސުވަރުގެ ތިބާޔާ. ހަމަ އެގޮތަށް ތިބާގެ ފައިވާނުގެ ވަދުހާ ގާތްވެގެންވެޔޭ ނަރަކަ ތިބާޔާ. ފައިވާނަކަށް އިންސާނަކު އަރާފިނަމަ، އެ ވަދު އިންނާނީ އެމީހެއްގެ ގައިގަ ނުވަތަ ފައިގަ ޖެހިފަ. އެހާވެސް ގާތްވެގެންވޭ ސުވަރުގެޔާ ނަރަކަ. މި ޙަދީޘް ޝަރަޙަ ކުރައްވަމުން އިބްނުލް ޖައުޒީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، ތިބާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އިޚްލާޞްތެރިކަމާ އެކީގަ ހެޔޮކަންތައްތައް ކުރާށޭ، ސުވަރުގެ ވަނުމަށް ތިބާޔަށް ފަސޭހަވެގެންދާނެ. ހަމަ އެހެންމެ ތިބާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އުރެދި ހަވާ ނަފްސަށް ތަބާވެ، ނުބައި ކަންތައްތައް ކުރާހާ ހިނދަކު ނަރަކަ ތިބާޔާ ގާތްވެގެންދާނެ. އެހެންވެގެން އިބްނު ޙަޖަރު ރަޙިމަހުﷲ ވިދާޅުވަނީ މި ޙަދީޘްގެ ޝަރަޙައިގަ، ތިބާޔަށް ވީވަރަކުން ސުވަރުގެ ހޯދަން މަސައްކަތްކުރާށޭ. އަދި ވީވަރަކުން ނަރަކައިން ދުރުވެވޭތޯ ފާފަތައް މަދުކުރާށޭ. އެބަހީ، ތިބާޔަކަށް ނޭނގޭ ކޮން އިރަކު ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް ތިބާޔާގެ ކާރިއަށް ހުޅުވާލެވޭނީ. ހަމަ އެހެންމެ އެކަލާނގެ ޢަޒާބު އަންނާނީ ކޮން އިރަކުކަން ވެސް ތިބާޔަކަށް ނުމެ ނޭނގޭނެ. އެހެންވީމާ އަޅުގަނޑުމެން އެބަ ޖެހޭ ހެޔޮކަންތައްތައް އިތުރުކުރަން، ގިނަކުރަން، ސުވަރުގެ ހޯދުމަށްޓަކާ. މި ސުވަރުގެއަށް ދެވޭނީ އަޅުގަނޑުމެންގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެންނެވި އިރުޝާދުތަކާ އެއްގޮތަށް ޢަމަލުތައް ބައްޓަންކޮށްގެން. އެއީ ނަބިއްޔާޔަށް ކިޔަމަންވާން އަޅުގަނޑުމެން ޖެހޭ. އެ ކަލޭގެފާނަކީ ނަމޫނާއެއް. އެ ނަމޫނާ އަޅުގަނޑުމެން ހެޔޮގޮތުގަ ބަލައިގަންނަން ޖެހޭ. އެހެންވެގެން، މާތް ﷲ ރުއްސުންލެއްވި އަބޫ ހުރައިރާ ކިބައިން ރިވާވެގެން އަންނަ ޙަދީޘްފުޅެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، كل أمتي يدخلون الجنة، ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ އެންމެން ސުވަރުގެ ވަންނާނެ، إلا من أبى، އެކަމަށް ދެކޮޅު ހަދާފި މީހަކު މެނުވިއްޔޭ. ސުބްޙާނަﷲ. އެހިނދު ޞަޙާބީން ވިދާޅުވަނީ، يا رسول الله، އޭ ﷲގެ ރަސޫލާއޭ، ومن يأبى، ކާކުހޭ ސުވަރުގެ ވަންނަން ދެކޮޅު ހަދާނީ؟ އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، من أطاعني دخل الجنة، ތިމަން ކަލޭގެފާނަށް ތަބާވެއްޖެ މީހާ، ތިމަން ކަލޭގެފާނު ގެނައި ގޮތާ އެއްގޮތަށް އުޅޭ މީހާ، އޭނާ ސުވަރުގެ ވަދެއްޖެ. ومن عصاني فقد أبى، އަދި ތިމަން ކަލޭގެފާނު ގެނައި ގޮތް ދޫކޮށްލާފި މީހާ ނުވަތަ ނުކިޔަމަންތެރިވެއްޖެ މީހާ، އޭނާ ސުވަރުގެ ވަނުމަށް ދެކޮޅު ހަދާފިއޭ. ވިސްނާލަބަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެންނެވި އެއްޗެއް ފަހުން އަޅުގަނޑުމެން އެބަ ޖެހޭ އޭގަ ހިފަން. އެއާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބިނާކުރަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަތުޙު ސޫރަތުގަ ވަޙީ ކުރައްވަނީ، ومن يطع الله ورسوله يدخله جنات تجري من تحتها الأنهار. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ އެކަލާނގެ ރަސޫލާޔާ ތަބާވެއްޖެ މީހެއް ނަމަ، އެމީހެއްގެ ދަށުން ފެންއާރުތައް ހިނގަ ހިނގާ ހުންނަ ސުވަރުގެއަށް އެމީހަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވައްދަވާނެ. މީ ނަބިއްޔާޔަށް ތަބާވުމުން އަޅުގަނޑުމެންނަށް ލިބޭ ނިޢުމަތް، ސުވަރުގެއަށް ވަނުމަށް މަގު ދައްކަވަނީ. ހަމަ އެހެންމެ ސުވަރުގެއަށް ވަދެވޭނީ އަޅުގަނޑުމެންގެ އީމާންތެރިކަން ތާޒާކޮށްގެން، އީމާންތެރިކަން ހަރުދަނާކޮށްގެން. އީމާންތެރިކަން ތާޒާވާނީ، ހަރުދަނާވާނީ އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކު ދެކެ ލޯބިވެގެން. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، والذي نفسي بيده لا يدخلون الجنة حتى يؤمنوا. ތިމަންކަލޭގެފާނުގެ ނަފްސު އެ ފަރާތެއްގެ އަތްޕުޅުގައިވާ ފަރާތް ގަންދެއްވާ ހުވާކުރައްވަމޭ. ތިޔަބައިމީހުންގެ ތެރެއިން އެއްވެސް މީހަކު ސުވަރުގެ ނުވަންނަ ހުއްޓޭ، އޭނަގެ އީމާންތެރިކަން ފުރިހަމަ ނުވާހާ ހިނދަކު. އެއަށްފަހު ޙަދީޘްފުޅު ކުރައްވަނީ، ولا تؤمنوا حتى تحابوا. އަދި ތިޔަބައިމީހުން އީމާންތެރިކަން އިތުރު ނުވާ ހުއްޓޭ، ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ލޯބި ކުރުމަށް ދާންދެން. އަޅުގަނޑުމެންނަކީ މުސްލިމުން. المسلم أخو المسلم. އެއް މުސްލިމަކީ އަނެއް މުސްލިމާގެ އަޚެއް. އެ މުސްލިމާޔަށް ދިމާވާ ކޮންމެ ދަތި އުނދަގުލެއްގަ އަޅުގަނޑުމެން އެއްބާރުލާން ޖެހޭ. އޭނަ ދެކެ ލޯބި ކުރަން ޖެހޭ. އެއީ މުސްލިމަކަށް ވާތީވެ. ހަމަ އެހެންމެ އެއަށްފަހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، أولا أدلكم على شيء إذا فعلتموه تحاببتم به. ތިމަންކަލޭގެފާނު ކަލޭމެންނަށް ތިޔަބައިމީހުންނަށް ދަސްކޮށްދެންހޭ ކަމެއް، އެކަން ތިޔަބައިމީހުން ކޮށްފި ކަމަށް ވާނަމަ، ތިޔަބައިމީހުން އެކަކު އަނެކަކު ދެކެ ލޯބި އިތުރުވެގެންދާނެ. ކޮން ކަމެއްތޯ މީ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، أفشوا السلام بينكم، ތިޔަބައިމީހުން ސަލާމް ކުރުން ފަތުރާށޭ. މި ސަލާމް ކުރުމަކީ އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް އެމީހެއްގެ ހިތް އެއްކޮށް ހުޅުވާލުން. އައްސަލާމު ޢަލައިކުމްއޭ މި ބުނާ ބަހުގެ މާނަޔަކީ ތިބާޔަށް ސަލާމް ހުއްޓޭ ތިމަންގެ ފަރާތުން. އޭގެ މާނަޔަކީ ތިބާޔަށް ތިމަންގެ ފަރާތުން އެއްވެސް ކަހަލަ ދަތި އުނދަގުލެއް ތަކްލީފެއް ނެތޭ، އަހަރެންގެ ހިތް ޚަލާޞްއޭ ތިބާޔަށްޓަކާ. މީގެ ސަބަބުން އަޅުގަނޑުމެން އެކަކު އަނެކެއްގެ ލޯބި ލިބުން އިތުރުވެގެންވޭ. ހަމަ އެހެންމެ ބައެއްފަހަރު އަޅުގަނޑުމެން ކުޑަ ކަމެއް ކަމަށް ދެކި އެކަމެއް ދޫކޮށްލާ ބައެއް ކަންތައްތައް އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ބޮޑެތި ފާފަ، ބޮޑެތި ޢުޤޫބާތްތައް ލިބި ނަރަކަޔަށް ވަންނަން ޖެހޭ ހިސާބަށްދޭ. ނިކަން އަޑުއައްސަވާ ބަނީ އިސްރާއީލު ބާގާގެ ދެމީހުންގެ ވާހަކަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޤުދްސީ ޙަދީޘެއްގަ އަންނަނީ. އެއްފަހަރަކު ބަނީ އިސްރާއީލު ބާގާގެ ދެމީހުން، އެކަކަކީ ޞާލިޙު އަޅެއް، އަނެކަކީ ފާޙިޝް މުންކަރާތްތަކަށް އަރާގަންނަމުންދާ މީހެއް. އެހިނދު އެއްކަލަ ޞާލިޙު މީހާޔަށް އެއްކަލަ މުންކަރާތްތަކަށް އަރާގަންނަ މީހާ ފެނުމުން އޭނަ ކާރީ މި ބުނަނީ ތިބާ އިޞްލާޙުވާށޭ. އެއަށްފަހު ދެވަނަ ދުވަހު އަނެއްކާ އޭނަޔަށް ބައްދަލުވަނީ ކޮންމެސް އެހެން ކަހަލަ މުންކަރާތަކަށް އަރާގަންނަތަން ފެންނަނީ. އެހިނދު މި ބުނަނީ ތިބާ އިޞްލާޙުވާށޭ އަނެއްކާވެސް. ބުނީމަ އެއްކަލަ މީހާ މި ބުނާ އެއްޗަކީ، ތިބާ ތިމަންނާޔާ ﷲ އާ ދެމެދު މިކަން ދޫކޮށްލާހަރޭ. ތިބާ ދުނިޔެއަށް ފޮނުއްވެވީ އަހަރެން ކުރާ ކަންތައްތައް ހިސާބު ބަލަން ހެއްޔޭ؟ އެހިނދު އެއްކަލަ މީހާ މި ބުނަނީ، ﷲ ގަންދީ ބުނަމޭ، ތިބާގެ ފާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުފުއްސަވާނެތޭ. އެހެން ރިވާޔަތެއްގަ އަންނަނީ، ތިބާ ދުވަހަކުވެސް ސުވަރުގެ ނުވައްދަވާނެ. الله المستعان. މިހެން މީނަ ބުނުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެމީހުންގެ ރޫޙު ހިއްޕަވަނީ. އެއަށްފަހު އެ ދެމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މަޙްޝަރު ކުރާނީ. އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކަލަ މީހާ ސުވާލު ކުރަނީ، ތިބާޔަށް ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރާ ކަންތައްތައް ކުރިއަށްލާ އިނގެނީހޭ؟ ތިބާޔަށް ތިމަން ﷲ ގެ ޤަދަރު އިނގެނީހޭ؟ އެއަށްފަހު އެއްކަލަ ނުބައިކޮށް އުޅުން މީހާގެ ހުރިހާ ފާފައެއް ފުއްސެވުމަށްފަހު އޭނަ ސުވަރުގެ ދިއުމަށް އޭނައަށް މަގު ދައްކަނީ. އަދި އެއްކަލަ ރަނގަޅު ޞާލިޙު މީހާ އޭނަ ހަމައެކަނި ބުނި ލަފްޒަކާ ހެދި އޭނަޔަށް ނަރަކަ ވައްދަވަނީ. ވިސްނާލައްވާ. އަޅުގަނޑުމެން ދިރިއުޅުމުގަ ދަރިންނާ ދޭތެރޭ ބައެއްފަހަރު އެއްބަނޑު އެއްބަފާ އަޚުން ނުވަތަ އުޚްތުންނާ ދިމާލަށް މެބެ ބުނެވޭ. އިނގި ނަމަވެސް ނޭނގި ނަމަވެސް މީނަ ދުވަހަކުވެސް އިޞްލާޙު ނުވާނެ. ތިބާޔަށް ކޮންހިރެއްތޯ އިނގެނީ އޭނަ އިޞްލާޙު ނުވާނެކަން؟ ތިބާޔަށް މުސްތަޤްބަލު އިނގެނީތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިންމަވާފައިވާ ކަމެއް ތިބާޔަކަށް ނުމެ ނޭނގޭނެ. އެހެން ވާހަކައެއް އައްސަވާ. ބަނީ އިސްރާއީލް ބާގާގެ މީހެއްގެ ހަމަ އެހެން ވާހަކައެއް. އޭނަ މަރުވުމުގެ ކުރިން އޭނަ ވަޞިއްޔަތް ކުރަނީ އޭނަގެ ދަރިންނަށް، ތިމަން މަރުވީމަ ތިމަން އަންދާލާށޭ. އަންދާލުމަށްފަހު ތިމަންނާގެ ހުރިހާ އަޅިއެއް ނަގާގެން އެއްބައި ވައިޖެހޭ ދުވަހެއްގަ އެއްބައި ގެންގޮސް މޫދަށް، އަނެއްބައި ގެންގޮސް ބިމަށް ބުރުވާލާށޭ. އެހިނދު އޭނަ މަރުވުމުން އޭނަގެ ދަރިން އޭނަ ބުނި ގޮތަށް އެގޮތަށް ޢަމަލު ކުރި. އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ މަޙްޝަރު ކުރައްވަނީ. އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަށް ސުވާލު ދަންނަވަނީ، ތިބާ ކީއްވެގެންތޯ އޭ ތިގޮތަށް ކަންތައް ކުރީ؟ އެހިނދު އޭނަ ބުނަނީ، ﷲ ގަންދީ ބުނަމޭ، ތިމަންނާ ދުނިޔެމަތީގަ ދުވަހަކުވެސް ހެޔޮ ކަމެއް ނުކުރަމޭ. އެހެންވީމަ ތިމަން އިބަ ﷲގެ ޢަޒާބަށް ބިރުވެތިވާތީވެ ތިމަން މިގޮތަށް ޢަމަލު ކުރީއޭ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ އެ ޢަމަލު ޤަބޫލު ކުރައްވާ، އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ބިރުގަތީމަ، އެކަން ޤަބޫލު ކުރައްވާ، އޭނަގެ ފާފަ ފުއްސަވާ، އޭނަ ސުވަރުގެ ވައްދަވަނީ. ވިސްނާލައްވާ. މީ ބައެއްފަހަރު އަޅުގަނޑުމެންނަށް ކުރެވޭ ކުޑަކުޑަ ކަމަކުން، ކުޑަ ކަމެކޭ ހިތަށް އަރާ ކުރަނީ. އެކަމަކު އޭގެ ދަރުމަޔާ ސަވާބު އިންތިހާޔަށް ބޮޑުވެގެންދޭ. ބައެއްފަހަރު ކުޑަކުޑަ ކަންތައްތައް އަޑުއައްސަވާ، މަދިރިއެއްގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގެއަށް ވެއްދި މީހަކާ، މަދިރިއެއްގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކަޔަށް ވެއްދި މީހެއްގެ ވާހަކަ. ސަލްމާނުލް ފާރިސީ ރަޟިޔަﷲ ޢަންހު ރިވާ ކުރައްވާ ރިވާޔަތެއްގަ އަންނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަދިރިއެއްގެ ސަބަބުން މީހަކު ސުވަރުގެ ވެއްދިއޭ، އަދި މަދިރިއެއްގެ ސަބަބުން މީހަކު ނަރަކަ ވެއްދިއޭ. މި ވާހަކާގަ މި ދެމީހުން އެއްފަހަރު ދަތުރެއްގަ މި ދަނީ. ދަތުރުމަތީގަ ދަމުން މި މީހުން ހުރަސް ކުރަން މި ޖެހެނީ ބުދަށް އަޅުކަން ކުރާ ގައުމެއްގެ ތެރޭ. އެހިނދު އެ ގައުމުގެ މީހުން މި ބުނަނީ، މިއަދު މި ގައުމުގެ ތެރެއިން ލާފަ ހުރަސް ކުރާ ކަމުގައި ވަނީ ނަމަ، އެމީހުން އަޅުކަން ކުރާ ކަލާނގެއަށް ގުރުބާން ކުރަން ޖެހޭނެ. އެހިނދު އޭގެ އެކަކު ކާރީގަ އެމީހުން މި ބުނަނީ، ތިބާ ގުރުބާން ކުރާށޭ. ބުނީމަ އޭނަ މި ބުނާ އެއްޗަކީ، ތިމަންނާ އެއްވެސް އެއްޗެއް ﷲ ފިޔަވާ އެހެން އެއްވެސް ފަރާތަކަށް ގުރުބާނެއް ނުކުރާނަމޭ. އެހިނދު އޭނަ މަރާލަނީ، އޭނަ ޤަތުލުކޮށްލެވެނީ. ދެވަނަ މީހާ ކާރީ މި ބުނަނީ، ތިބާ އެއްޗެއް ގުރުބާން ކުރާށޭ. މަދިރިއެއް ނަމަވެސް މައްސަލައެއް ނެތޭ. އެހިނދު އޭނަ ހިތަށް އަރަނީ، މަދިރިއެއް، ކުޑަ ކުޑަ އެއްޗެކޭ. އެއަކުން ނެތޭ އެއްވެސް މައްސަލައެއް. އޭނަ މަދިރިއެއް ގުރުބާން ކުރަނީ. އެހެން ރިވާޔަތެއްގަ އަންނަ މެއްސެއްގެ ވާހަކަ، މެއްސެއް ގުރުބާން ކުރަނީ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތަކަށް އޭނަ އެ މަދިރި ނުވަތަ މެހި ގުރުބާން ކުރުމުގެ ސަބަބުން އޭނަ ނަރަކަ ވައްދަވަނީ. އެއީ ގުރުބާން ކުރުން ހަމައެކަނި ހުއްދަވެގެން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. އެކަލާނގެ ފިޔަވާ އެހެން އެއްވެސް ފަރާތަކަށް އެއްވެސް އެއްޗަކަށް ގުރުބާން ކުރުން ހުއްދަވެގެނެއް ނުވޭ. މީ ކުޑަކުޑަ ކަމެއް ކަމަށް ބަލާފަ، އަޅުގަނޑުމެން ބައެއްފަހަރު ކުރަން މިއުޅޭ ކުރެވޭ ކަމެއްގެ ސަބަބުން އަޅުގަނޑުމެންގެ ޖަޒާ ނިމިގެންދާ ގޮތް. އެހެންވެގެން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅެއްގަ އަންނަނީ، މީސްތަކުން ކުދި ފާފަތަކަށް ކަމަށް ދެކޭ ކަންކަމާ މެދު ތިޔަބައިމީހުން ރައްކާތެރިވާށޭ. ފަހެ، މީހަކު ހަލާކު ވެއްޖައުމަށް ދާންދެން އެ ފާފަތައް އޭނަގެ މައްޗަށް ޖަމާވެ ގިނަވެގެންދޭ. ރައްކާތެރިވާން ޖެހޭ ކަމެއް. ހަމަ އެހެންމެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކުދި ފާފަތައް ގިނަވެ، އޭނަގެ އެ ފާފަތަކުގެ ސަބަބުން ޤިޔާމަތްދުވަހުން އޭނަ އަލުން ދިރުއްވާ، އޭނަ ބުނާ ބަސް. އެކަލާނގެ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، يا ويلتنا ما لهذا الكتاب لا يغادر صغيرة ولا كبيرة إلا أحصاها. އޭނަ ބުނާނެ، މީ ކޮންފަދަ ފޮތެއް ހެއްޔޭ؟ މި ފޮތުގަ ތިމަންނާ ކުރި ކިތަންމެ ކުޑަ ކަމެއްވިޔަސް، ކިތަންމެ ބޮޑު ކަމެއްވިޔަސް އެބައޮތޭ. ތިމަން ހަލާކުވެއްޖެ. ވިސްނާލަބަ. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒަލްޒަލާ ސޫރަތުގަ ވަޙީ ކުރައްވަނީ، فمن يعمل مثقال ذرة خيرا يره. މީހަކު ކުރި ކިތަންމެ ކުޑަ ކަމެއް ކަމުގައި ވަނީ ނަމަވެސް، އޭތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިޔުއްވައޭ. ޒައްރެއްގެ މިންވަރު ވިޔަސް ލިޔުއްވައޭ. ކިތަންމެ ކުޑަ ނުބައި ކަމެއް ވިޔަސް ލިޔުއްވައޭ. ހަމަ އެހެންމެ އެހެން ރިވާޔަތެއްގަ، ފާފަ ކުރާ މީހެއްގެ ފާފަ އެއްކޮށް ފުއްސަވާ ސުވަރުގެ ވެއްދެވި ވާހަކަ ރިވާވެގެން ވަނީ އައިއްސަ. އެއީ ﷲ ރުއްސުންލެއްވި އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ރިވާކުރައްވާ ރިވާޔަތެއް. މި ރިވާޔަތުގަ ވަނީ ބަނީ އިސްރާއީލް ބާގާގެ ޒިނޭ ކުރާ އަންހެނެއްގެ ވާހަކަ. ޒިނޭ ކުރާ އަންހެނެކޭ މިތާގަ ރިވާވެގެން މި އަންނަ ވާހަކަ ޢިލްމުވެރިން ތަފްސީރު ކުރައްވަނީ، އެއީ ލާރި ދީގެން އެކަން އޭނަ ވިޔަފާރީގެ އުސޫލުން ކުރާ އަންހެނެކޭ. އެއްފަހަރަކު މި އަންހެން މީހާ ހިނގާފަ ދިޔަ މަގުމަތިން މި ފެންނަނީ ކުއްތާއެއް ވަޅެއް ވަށާ އެނބުރޭތަން. ހޫނުގަދަ ދުވަހެއް، އޭގެ ދޫ ބޭރަށް ނެރެގެން އެ ވަޅު ވަށާ އެނބުރެނީ. އެހިނދު އެ އަންހެން މީހާ މި ކުރާ ކަމަކީ، އެ ވަޅަށް ގުދުވެ، އޭނަގެ ފައިވާނަށް ވަޅު އަޑިއަށްލާފަ، އޭގެން ނެގުނު މިންވަރަކުން ފެން ނަގާފަ އެއްކަލަ ކުއްތާޔަށް އެ އަންހެން މީހާ ބޯންދެނީ. އެހެން ރިވާޔަތެއްގަ އަންނަނީ، އޭނަ އަޅައިގެން ހުރި ޚިމާރުން އޭނަ ފެން ނަގާފަ ބޯންދިނެ. އޭގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަންހެން މީހާގެ ފާފަ ފުއްސަވާ އޭނަޔަށް ސުވަރުގެ ވެއްދެވި. ވިސްނާލަބަ. ކުއްތާޔަކަށް ހަމައެކަނި ފެން ދިނުމުގެ ސަބަބުން. ހަމަ އެހެންމެ ތިޔަ ލޮބުވެތި އަޚުން އަޑުއަހާފަ ވާނެ 100 މީހުން ގަތުލު ކުރި މީހާގެ ވާހަކަ. މީހަކު އެއްފަހަރަކު 99 މީހުން ގަތުލު ކުރަނީ. ގަތުލުކޮށްފަ މީހެއް ކާރިއަށް މި ގޮސް ބުނަނީ، ތިމަންނާޔަށް ތައުބާވޭހޭ. އެހިނދު އޭނަ މި ގެންދަނީ އެއްކަލަ މީހާ ރާހިބެއް ކާރިއަށް. ގެންގޮއްސަ މި ރާހިބު މީހާޔާ އޭނަ ގެންދިޔަ މީހާ ސުވާލު ކުރަނީ، މީނަ ވަނީ 99 މީހުން މަރާފައޭ، މީނައަށް ތައުބާވޭހޭ. އެހިނދު އެއްކަލަ ރާހިބު މީހާ މި ބުނަނީ، އޭނައަކަށް ތައުބާއެއް ނެތޭ. އެހާ ގިނަ މީހުން މަރާފަ ހުރި މީހެކޭ އެއީ. އެހިނދު އެއްކަލަ މީހާ ރުޅިއައިސްގެން ތެދުވެ، އެ ރާހިބު މީހާ ވެސް މަރާލަނީ، މަރާލާ 100 ހަމަކުރަނީ. އެއަށްފަހު އޭނައަށްތުރަން ބޮޑު އެހެން ޢިލްމުވެރިއެއް ކާރިއަށް ދަނީ. ގޮއްސަ އެ ޢިލްމުވެރިޔާ ކާރީ މި ބުނަނީ، ތިމަންނާޔަށް ތައުބާވޭހޭ. ބުނީމަ އެއްކަލަ ޢިލްމުވެރިޔާ ވިދާޅުވަނީ، އާދޭހޭ، ތިބާޔަށް ތައުބާވޭ. ތިބާ ދާށޭ މިވެނި ރަށަކަށް. އެރަށުގަ އުޅޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އަޅުކަން ކުރާ އަޅުވެރިން. މި ގައުމަކީ ފާސިދު ގައުމެކޭ، ތިބާ އެ ގައުމަށް ހިޖުރަ ކުރާހަރޭ. އެހިނދު އޭނަ ދަތުރު ހަދަނީ. ދަތުރު ހަދައިގެން އޭނަ ހިޖުރަ ކުރަން ވެގެން އޭނަ ނުކުންނަނީ ހެޔޮ ނިޔަތުގަ ތައުބާވުމަށްޓަކާ. މަގުމަތިން އޭނަ ނިޔާވަނީ. އޭނަ މަރުވަނީ. މަރުވުމުން އޭނަ ކާރިއަށް އަންނަނީ ރަޙްމަތުގެ މަލާއިކަތާ. ހަމަ އެހެންމެ އޭނަ ކާރިއަށް އަންނަނީ ޢަޒާބުގެ މަލާއިކަތާވެސް. އައިސް ރަޙްމަތުގެ މަލާއިކަތާ މި ވިދާޅުވަނީ، އޭނަ ދިޔައީ ތައުބާވާންށޭ، ހެޔޮކަމެއް އޭނަގެ ހިތުގަވެޔޭ. އެހެންވީމަ ތިބާ އޭނަ ތިމަންނާޔަށް ދޫކޮށްލާށޭ. ޢަޒާބުގެ މަލާއިކަތާ މި ވިދާޅުވަނީ، ނޫނެކޭ، އޭނަޔަކީ 100 މީހުން މެރި މީހެކޭ، އޭނަ ތިމަންނާޔަށް ދޫކޮށްލާށޭ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަރިހުން އެހެން މަލާއިކަތެއް އަންނަނީ ވަޙީއާގެން. އައިސް އެ ދެ މަލާއިކަތުން ކާރީ ވިދާޅުވަނީ، މިން އަޅާށޭ. އޭނަ ނުބައިކަމުގެ، އޭނަ އެ ރަށަކުން އޭނަ ހިޖުރަ ކުރަން ފެށި ރަށް، އެ ނުބައިކަން ކުރަމުން ދިޔަ ރަށް، އެ ރަށާ އޭނަ ކާރި ވެއްޖެ ނަމަ، އޭނަ ނަރަކަ ވައްދަވާށޭ. ނުވަތަ އޭނާ ހިޖުރަޔަށް ދިޔަ ރަށް، އޭގެ މާނަޔަކީ ތައުބާވާން ވެގެން އޭނަ ދިޔަ ރަށް، އެރަށާ އޭނަ ކާރިވެއްޖެ ކަމުގަ ވާނަމަ، އޭނަ ރަޙްމަތުގެ މަލާއިކަތަށް ދޫކޮށްލާށޭ. އެހިނދު މިންއަޅާ ބެލިއިރު، އޭނަ ތައުބާވާން ދިޔަ ރަށާ އޭނަ ކާރިވުމުން ރަޙްމަތުގެ މަލާއިކަތަށް އޭނަ ދޫކޮށްލަވަނީ. ވިސްނާލައްވާ. އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ބޭފުޅުން އެމީހުންގެ ނަފްސުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އުރެދުމުގަ އިސްރާފުކޮށްފަ ވަނީ. އަޅުގަނޑުމެން މާޔޫސްވާކަށް ނުޖެހޭ. އެކަލާނގެ ރަޙްމަތަށް އުއްމީދު ކުރާ ޙާލު އަޅުގަނޑުމެން އެކަލާނގެއަށް ތައުބާވާންވީ، އިސްތިޣްފާރު ކުރަންވީ. ސުވަރުގެ ވަނީ ވަރަށް ކާރީގަ، ނަރަކަ ވެސް ވަނީ ވަރަށް ކާރީގަ. އެއީ އަޅުގަނޑުމެންގެ ޢަމަލުތަކާ ގުޅިފަވާ ކަމެއް. ބުނާ ބަހަކުން، ޢަމަލުން ނުވަތަ ކުރެވޭ ކަމެއްގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެ ގޮތުން ކުރެ ކޮންމެސް އެއްގޮތެއް ކަނޑައަޅުއްވާ ނިންމަވާނެ. އެހެންވީމަ އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން އެންމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އިޚްލާޞްތެރިވެ، އެކަލާނގެ އެންގެވި ގޮތަށް އުޅެ، އެކަލާނގެ ނަހީ ކުރެއްވި ކަންތައްތަކުން ދުރުވެ ގަންނަ މީހުން ކަމުގަ ވުން، އަދި އަޅުގަނޑުމެންނަކީ ސުވަރުގެ ވަންތަ ވެރިން ކަމުގަ ވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته.